ก๋านเขียนภาษาล้านนานะครับ จะต้องนึกเถิงตารางก๋านผันเสียงนี้เสมอนะครับ ว่าเฮาจะใจ๊อักษรต่ำหรืออักษรสูงนะครับ ถ้าใหม่ๆ แล้วต้องมีตารางแบบนี้นะครับ ไว้แนบข้างเสมอนะครับ เพราะอย่างนั้นถ้ามันจะงงนะฮะ เอาเริ่มเลยนะครับ กึ๊ดเติงเถิงนายนาฏน้องแต๊ตั๊กนะครับ อันนี้เป๋นภาษากำอู้นะครับ เฮาจะอู้ว่าอย่างเอี้ยนะครับ กึ๊ดเติงเถิงนายนาฏน้องแต๊ตั๊กนะครับ เฮาลองมาดูตั๋วนะ กึ๊ดนะครับ กึ๊ดนะฮะ กึ๊ดเป๋นเสียงตรีนะครับ เสียงตรีมาดูนะครับ เสียงตรีต้องใจ๊ตั๋วกะนะครับ ตั๋วกะนะครับ ตั๋วกะก็คือตั๋วนี้นะฮะ กึ๊ดฮะ ในสมัยเดิมๆ เปิ้นใจ๊สระอือนะครับ เดิมๆ นะฮะ กึ๊ดอย่างเงี้ยนะครับ แต่บ่าเดี่ยว สมัยบ่าเดี่ยวใจ๊หื้อมันชัดหน่อยก็เอาตั๋วนี้ก็ได้ฮะ สระอึ ไม้กึ๊ด ในเดิมๆ เปิ้นใจ๊สระอือนะครับ สระอือ สระอึนี่บ่มีนะ บ่เคยเจอนะ กึ๊ดนะ กึ๊ด ก็กึ๊ดนะครับ กึ๊ดนะ อันนี้ก็กึ๊ด เติง เติง ตั๋วตะ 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 เติง เติง เสียงสามัญ เสียงสามัญก็ยังจะต้องใจ๊อักษรต่ำนะครับ อักษรต่ำก็คือตั๋วตะนะครับ ตั๋วตะ ตั๋วตะนะครับ ตั๋วตะนะครับ น่านะ อันนี้ตั๋วตะนะครับ ตั๋วตะ บ่ใจ้ทอทหารนะฮะ ตั๋วตะ เติงนะครับ เติง ธรรมดา สระเออนั่นแหละครับ สระเออนั่นแหละ ใส่งอเข้าไปเนี่ยนะฮะ เอา ถ้ามันตั๋วข้างลุ่มนี่เป๋นอะกัญญอน มันก็เป๋นเตอนะ เตอ อันนี้มันเอาเปลี่ยนตั๋วอะนั้นออกไปก็เอาตั๋วงอนี่เข้าไปใส่ตั๋วงะเนี่ย มันก็อ่านว่าเติงนะครับ กึ๊ดเติง เถิงนะครับ เถิงก็แนวเดียวกั๋นนะครับ เถิง เถิง อันนี้เถิง ใน อันนี้มันจะเจอในเอกสารโบราณอยู่นักนะครับ ถ้าสมมุติว่า เอ๊ะ เนี่ยมัน อย่างอี้มันออกไปตางไทยนะครับ เถิงเนี่ย เถิงนี่บ่ค่อยมีนะครับ บ่ หันน้อยที่สุดอะ หันตั๋วสองตั๋วนะครับ ส่วนมากจะเป๋นเถิงหมดอะครับ เถิงครับ เถิงนายนะครับ นาย นาย ตั๋วนะ ตั๋วไม้ก๋านะครับ ถ้ามันอยู่ใก้กั๋น มันจะต้องเป๋นตั๋วนี้นะครับ นา นา ตั๋วเนี้ยใส่ลงไป นี่อ่านว่านายนะครับ นาย นาย นาฏนะครับ นาฏ นาเหมือนกั๋น แล้วก็ตั๋วละตะนะครับ นาฏนะครับ นาฏ นาฏ นาฏน้องนะครับ น้อง น้อง ตั๋วนะนะครับ ตั๋วนะมันจะต้องเป๋นเสียงตรีนะครับ มันบ่ใจ้นาฏน้องนะครับ เนี่ย นาฏน้อง นายนาฏน้องนะครับ แต๊ตั๊กนะครับ แต๊นะครับ แต๊เสียงตรี ตั๊กก็เสียงตรีนะครับ แต๊ตั๊กนะครับ แต๊ตั๊กก็จะต้องใจ๊ตั๋วตะนะครับ ตั๋วตะ แต๊ เสียงตรีนะ ตั๊กนะครับ ตั๊ก ตั๊ก ตั๋วนี้บ่ต้องใส่ มันเป๋นสระเสียงสั้นนะฮะ เพราะว่ามันบ่ต้องไปใส่ไม้แล้วครับ มันก็ตึงตั๊กแล้วครับ ตั๊กนะ แต๊ตั๊กนะ แต๊ตั๊ก เอาเขียนเป๋นภาษาปริวรรตนะครับ คึดนะครับ ก็เขียนเป๋นคึดนะครับ อันตั๋วนี้ตั๋ว ตั๋วนี้เป๋นตั๋วกะนะครับ เอาคอควาย ยืมคอควายเปิ้นมาเทียบเป๋นตั๋วกะนะครับ ก็อ่านว่ากึ๊ดนะครับ อ่านว่ากึ๊ดนะครับ แต่เฮายืมเปิ้นมา มันก็ต้องเอาตั๋วเปิ้นมาอย่างเงี้ยแหละครับ ก็ยืมเปิ้นมาบ่ได้ครับ กึ๊ด กึ๊ดเทิงนะฮะ ถ้าเปิ้นอ่านบ่เป๋นก็กึ๊ดเทิงนะฮะ ตั๋วนี้มันก็ยืมตั๋วทอทหารเปิ้นมานะครับ แตนตั๋วตะของเฮาเนี่ยฮะ แตนตั๋วตะในภาษาล้านนานะ ต้องอ่านว่ากึ๊ดเติงนะฮะ กึ๊ดเติง เถิง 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 เถิงนี่มันตรงตั๋วละ ทอ นายนะครับ นาย นาฏ น้อง เสียงตี๋อะ น้องนะครับ แต๊นะครับ แต๊ตัก กึ๊ดเติงเถิงนาย นาฏน้อง แต๊ตักนะครับ แต่ถ้าเปิ้น คนใต้เปิ้นมา เปิ้นอ่านบ่ฮู้เรื่องเนาะครับ เปิ้นบ่ฮู้ภาษาล้านนาเนี่ย เปิ้นอ่านว่า กึ๊ดเติงเถิงนาย นาฏน้อง แต๊ตัก มันก็ออกเป๋นอย่างอี้นะ อันภาษาปริวรรตแบบสองนี่บ่ควรหื้อไป คนตี้บ่ฮู้เรื่องนะครับ บ่ฮู้เรื่องภาษาล้านนาเนี่ยไปอ่านนะครับ เพราะฉะนั้นเฮาเขียนไว้สำหรับว่า ถ้าสมมุติว่ามัน ภาษาล้านนานี่มันสูญหายนะครับ มันก็ เฮาก็จะเอาไอ้ภาษาปริวรรตแบบสองเนี่ย ไปเทียบคืนไปได้นะครับ เนี่ย ตั๋วนี้ก็คือ ตั๋วคอควายเนี่ยคือตั๋วกะนะครับ ตั๋วทอทหารน่ะคือตั๋วตะนะครับ เทียบไปต๋ามตี้มันมาเนี่ยนะครับ มันก็จะกลับไปเป๋นภาษาล้านนาได้ถูกต้องนะครับ ได้ใก้เคียงตี้สุดหรือว่าถูกต้องน่ะนะครับ